એવા નવા જોડીએ ખૂબ જમે માયારની મુગાવરા નું સોંગ ના కునవాయార్ వేహారే నుకా. సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. మన టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సూపర్ వచ్చింది ఫ్రెండ్స్. వీడియో అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా. సో ఫోటో కరెక్ట్గా వచ్చేటట్టు పెట్టుకోండి. మళ్ళీ బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సేమ్ ప్రాసెస్ ప్రతి దానికి ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో చివరి వరకు ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. కంటిన్యూగా 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో మొత్తానికి లాస్ట్ వరకు ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటో నుంచి పేస్ట్. సో ఫస్ట్ ఫోటో పేస్ట్ చేసుకోవాలి. సెకండ్ ఫోటో పేస్ట్. సో ఇలా కంటిన్యూగా టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు కంటిన్యూగా ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా ప్రతి ఫోటోని పేస్ట్ చేసుకుంటూ ఒక టైమింగ్ ఉంటుంది, మధ్యలో ఆ టైమింగ్ వరకు యాడ్ చేసుకోవాలి. కంటిన్యూగా యాడ్ చేసుకోండి. సో ప్రతి దానికి ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో నేను టైమింగ్ చెప్తా ఫ్రెండ్స్, ఆ టైమింగ్ వరకు కంటిన్యూగా ఇదే ప్రాసెస్లో యాడ్ చేసుకోండి. సో లాస్ట్ ఇక్కడ 13 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. సో కాపీ ఎఫెక్ట్ కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు యాడ్ చేసుకున్నాం కదా లాస్ట్ ఫోటో, ఆ ఫోటో తర్వాత వచ్చే ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఈ ఫోటో యాడ్ చేసుకున్నాం. సో ఇప్పుడు ఇక్కడ నుంచి యాడ్ చేసుకోవాలి. 14 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో నుంచి కంటిన్యూగా లాస్ట్ వరకు 1 బై 1 ఇది కూడా సేమ్ ప్రాసెస్. కంటిన్యూగా లాస్ట్ వరకు ఫొటోస్ని ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇలా కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో ప్రతి ఫోటోని పేస్ట్ వేసుకోవాలి, ప్రతి ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో లాస్ట్ 23 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, సింపుల్గా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.